또 이긴 자에게는 새벽별을 주리라고 묵시록에도 써 있다. 새벽별을 주면 그 별이 엄청나게 큰데 어떻게 받겠는가? 새벽별을 준다는 건 새벽별이라는 이름을 준다는 것이다. 밝을 희자, 별성자. 이 사람 이름이 희성이다. 거기다가 이 사람의 성이 무리 조자 창녕 조씨다. 겨가미록에 보면 새 41장에 조씨 가운데서 정도령이 나온다고 씌어 있다. 조미단 풍구비 조표풍지인 궁을 십승 술찌꺼기 조자에서 쌀 미자를 바람에 날려보내라. 술찌꺼기 조자에서 쌀 미자를 바람에 날려보내라. 그러면 무리 조자만 남는데 그가 정도령이다. 또한 술찌꺼기 조자를 쪼개서 바람에 날려보낸 사람이 궁을 십승이다. 궁을이라는 건 버그마자를 말하는 것이니 버그마의 글자 안에 있는 백십자를 말하며 십승이란 하나님이 이겼다 또는 이기신 하나님이라는 뜻이다. 어디서 이겼느냐 하면 따지에서 이겼다. 따지자는 흙, 토의 인변이 없는 타자이니 본래의 땅 에덴 동산에서 쫓겨난 죄인 속에서 하나님이 이겼다는 의미이다. 정감록 비결책에 써있는 십승지가 바로 죄인 속에서 이기신 하나님이시다. 한학을 한다는 사람은 많지만 이러한 예언서를 파자로 풀 수 있는 주인공이 없었으므로 오늘날까지 세상은 어두웠던 것이다. 십승지에 들어가면 산다고 하니까 6.25 때에 지레짐작으로 십승지를 택하여 계룡산, 김제, 공주, 지리산 등에 들어가면 사는 줄 알고 보따리를 싸가지고 갔지만 거기 간 사람들도 다 죽었다. 십승지란 10군데 이긴 땅이 아니라 사람 속에 계신 하나님이 죄악을 이기시고 승리한 곳이라는 것을 누가 알았겠는가? 그러므로 십승지는 육적인 땅이 아니라 정도령님의 몸 자체인 것이다. 조씨성의 밝은 희, 별성의 이름을 가진 자가 구세주다. 이 사람의 성씨가 되는 무리 조자의 획수가 열이다. 열십자 획수로 정도령이 나오게 된 것은 10이 하나님의 상징이기 때문이다. 과거에 이 사람이 밀실에서 연단 받을 적에 이 사람을 가리켜 오숫자라고 했다. 오자는 구세주를 상징하는 숫자다. 정도령이라고 하는 발을 정자의 획수가 5획이다. 사람의 손가락이 5이다. 여기서 손뼉을 치는데 손뼉을 치려면 10손가락이 마주쳐야 된다. 그래서 하나님이 되라고 손뼉을 치는 것이다. 어린애를 기를 때 짝짝꿍 짝짝꿍을 하지만 무슨 뜻인지도 모르고 하는데 그게 하나님이 되라는 소리다. 작장작장작장궁, 혈맥관 통작장궁. 정도령님 계신 곳에서는 짝짝꿍을 하는데 짝짝꿍을 하면 혈맥이 통한다고 했다. 우리 조상들이 깊은 철학 속에서 생활했다는 것을 알 수 있다. 도리도리하는 것은 도의 이치를 알아 참 진리의 길을 찾아라라는 뜻이다. 또 손을 쥐었다 폈다 하면서 주황주황 하는데 그것은 주님을 바라보라는 소리다. 여기서는 항상 주님을 바라보라고 한다. 주님을 바라보라고 주황주황했던 것이다. 도리도리 진도리 주황주황주황시 향천향 지향주황. 도리도리하는 것은 진리의 길을 찾으라는 것이요 주황주황하는 것은 하늘을 보거나 땅을 보거나 늘 주님을 바라보라는 소리다. 옛날부터 고서에 써 있긴 한데 지금까지 그걸 아무도 몰랐던 것이다. 그래서 정도령이 나오면 그 깊이 숨겨져 있는 뜻을 전부 알려주게 되어 있다. 나라고 하는 의식이 6천년간 하나님을 괴롭히고 짓이기고 고통을 가했던 마귀영이다. 6천년간이나 성장한 영이기 때문에 그 지능지수가 하나님을 능가할 정도로 높은 지혜를 가지고 있었던 것이다. 그러므로 이 마귀를 사로잡으려면 마귀를 이길 수 있는 이긴 자가 나오지 아니하면 마귀를 때려 잡을 수 없는 것이다. 감사합니다.